అందరికీ నమస్కారం. తారాలోకానికి స్వాగతం. అందరు ఎలా ఉన్నారండి? నేను బాగున్నాను, మీరు బాగుండాలి. ఈరోజు వీడియోలో పనసకాయ కోస్తున్నా. నాకు పనసకాయ కోయడం చాలా ఇష్టం, తినడం తర్వాత సంగతి, కానీ ఇది కోయడం చాలా ఇష్టం అన్నమాట. కొంచెం ఓపికగా కోస్తాను. పనసకాయ తొనలు బయట అమ్ముతుంటారు కదా, కొనుక్కొని తినేయచ్చు కదా అన్నట్టు కూడా అంటుంటారు. కానీ ఒక పనసకాయ కొనుక్కొనైనా ఎవరైనా తోటల్లో పండింది ఇచ్చిందైనా అట్లా కాయగా తీసుకొని దాన్ని కోసి తొనలు తీసి అందరికి ఇవ్వడం అలా ఇష్టం అన్నమాట. ఫస్ట్ దీనికైతే ఒక 2-3 చాకులు కావాలి, బాగా పదునుండేవి. ఆయిల్ కావాలి, చేతికి కంపల్సరీ ఆయిల్ పూసుకోవాలి. నేనైతే కొంచెం చాకు కూడా పూస్తాను, దానికి కూడా అతుక్కుంటుందని. ఇది కొత్త చాకు కాబట్టి అంతలా స్పీడ్గా దిగిందనమాట. పాత చాకులు అయితే అస్సలు దిగవు దాంట్లోకి. ఫస్ట్ కోసేటప్పుడు మాత్రం ఒక మనిషి హెల్ప్ కంపల్సరీ ఉండాలి, ఒకరి వల్ల అయితే కాదు. ఇంకా నేను నా కూతురు దాంతో కుస్తీ పడుతున్నాం. పండిపోయింది అంటే బాగా పండలేదు, అలా అని పచ్చిగానూ లేదు, కొంచెం దోరగా ఉందన్నమాట. చాలా బాగుంది కాయి. లాస్ట్ టైం కూడా సంవత్సరానికి ఒక్కసారైనా ఎవరో ఒకరు ఇవ్వడమో, లేకపోతే కొనుక్కొనైనా, ఎవరు ఇవ్వకపోతే మా నాన్న హైవే మీద వచ్చేటప్పుడు హైవే మీద పక్కన పెట్టి అమ్ముతుంటారనమాట. కాయలు పెద్ద పెద్దవి అమ్ముతుంటారు. అట్లా ఎవరు ఇవ్వలేదనుకోండి, తోటల్లో వాళ్ళు ఇస్తుంటారు. ప్రతి సంవత్సరం ఒక్కటైనా వస్తుంటుంది. ఎవరు ఇవ్వకపోతే ఆ హైవే మీద ఒకటి కొనుక్కొని వస్తాడనమాట. మా నాన్నకి ఇష్టం కొయ్యడం, ఆ ఇష్టమే నాకు వచ్చినట్టుంది. నాకు ఇది కొయ్యడం చాలా ఇష్టం అన్నమాట. ఒక పూట సరిపోతుంది, మధ్యాహ్నం పూట పెట్టుకుంటే ఒక 2 hours దాకా పట్టుద్ది. కోసి మధ్యలో తింటూ కోస్తూ అందరికీ పంజారాలు పెట్టడం ప్యాకింగ్లు అంతా ఒక 2 hours దాకా పట్టుద్ది అనమాట. అందుకని మధ్యాహ్నం టైంలో పెట్టుకుంటాను. ఇంకా హాఫ్ డే స్కూల్స్ కదా, మా పాప కూడా ఇంట్లోనే ఉంది, ఆమె కూడా చూపిస్తుంది. ఆయిల్ అయితే కంపల్సరీ పూసుకోవాలి చేతికి, లేకపోతే ఆ బంక్ అంతా అతుక్కుంటుంది అనమాట. చాకు బాగా పదును పెట్టుకుంటే కానీ గబాలు కొయ్యలే. బాగా పదునుండి గబాలు తెగుతుంటే చాలా బాగుంటుంది, కొయ్యాలనిపిస్తుంటుంది. ఇంకా అసలు చాకు తెగలేదంటే ఈజీగా అయిపోతుంది, కొయ్యాలని కూడా అనిపించదు. ఇవి కోసేటప్పుడే ముక్కలు వస్తాయి కదా, చిన్న చిన్న ముక్కలు, తొనలుగా వచ్చిందేమో పక్కకి తీసి పెట్టేసేది. ఆ చిన్న చిన్న తొనలు ముటుకు తింటూనే ఉన్నాం. ఇంకా ఆ రోజైతే నేను నా కూతురు తిని ఇంకా రాత్రికి అన్నం కూడా తినలేదన్నమాట. పొట్ట అంత ఫుల్ అయిపోయింది. చాలా బాగుంది కాయి, దోరగా ఉందన్నమాట. మరీ పండిపోయినా కానీ మా పాప కూడా తినదు అసలు. అది కొంచెం ఒక రకమైన వాసనగా ఉంటుంది కదా పండిపోతే. ఇదైతే కొంచెం మీకు కలర్ చూస్తేనే అర్థమవుతుంది, దోరగా ఉంది, పచ్చిగాను లేదు పండుగాను లేదు, కరెక్ట్గా కోసాము అనిపించింది. ఈ మధ్యలోది కోసి పక్కన పెట్టేసుకుంటే తర్వాత ఈ తొనలు కోసుకోవచ్చు అనమాట. ఇది ఒక్క సైడ్ కొంచెం పాడైంది, ఫస్ట్ ఆ సైడ్ కోసేసి, చూసారా తినడానికే సరిపోతుంది. ఫస్ట్ ఆ ముక్కలుగా ఉండేవన్నీ అవి ఎవరికి పంచుతావులే, అవి మనం తిని బాగుండేవి పంచవచ్చు అన్నట్టు ఆ ముక్కలుగా వచ్చేవన్నీ ముందు టేస్ట్ చూసి కొంచెం పనసకాయ తిన్నాము అనే ఫీలింగ్ వచ్చిన తర్వాత ఒక రవ్వ వాటి మీద ఎగుటు కొట్టిన తర్వాత ఇంకా పక్కకు తీసి పెడతాం అన్నమాట. నిజంగా పనసకాయ కోయడం కూడా ఒక ఆర్టే, కానీ అది నాకు కూడా ఇంకా పూర్తిగా రాదు. కరెక్ట్గా కోసి మనం ఏమన్నా షాప్ పెట్టాలా ఏంటి, అందరం తినేదానికే కదా. కాకపోతే నాకు ఇలా కట్ అవ్వకుండా తొనలుగా నీట్గా తీయాలని ఉంటుంది. పర్వాలేదు, నేను ఫస్ట్లో కట్ చేసే కంటే ఇప్పుడు చాలా మేలు అనమాట, బాగానే కట్ చేస్తున్నా. అది కోసిన తర్వాత ఒకసారి కోస్తే అర్థమైపోతుంది ఎక్కడి నుంచి కోస్తే తొనలు కట్ అవ్వకుండా ఫుల్గా వస్తాయి అని. ఆ మధ్యలో పీసులు తిని తర్వాత కోయడం, కొంచెం పెద్దవిగా ఉండేవి తీసి పక్కన వేస్తున్నాం.
హాఫ్ కట్ అయిపోయినాయి ఒక డీస్లో, ఫుల్ తొనలుగా వచ్చాయి ఒక డీస్లో. అలా వేస్తున్నాను అనమాట. పంచేటప్పుడు అవి 4 ఇవి 4 పంచొచ్చు కదా. నేనైతే పనసకాయ ఇలా కోస్తాను. చాలామందికి రాదు నాకు తెలిసి. చాలా వచ్చిన ఒకవేళ అసలు దాన్ని ట్రై కూడా చేయరు. ఎందుకంటే ఆ గజిబిజి గందరగోళం చూస్తున్నారు కదా. చేతులకు అంతా ఆయిల్ పూసుకోవాలి. చాలామంది ట్రై కూడా చేయరు. నాకైతే ఇంట్రెస్ట్ అనమాట. మీరు చూడండి, పోతానే ఉన్నాయి పొట్టలోకి. ఆ ముక్కలు కొంచెం చెడిపోయింది కాయ అని చెప్పాను కదా, అంతవరకు చిన్న చిన్న ముక్కలు వస్తున్నాయి. మొత్తానికి మొత్తం కోసి ఒక కొలిక్కి వచ్చింది. పెద్ద తనులు అయ్యేసరికి కొంచెం తక్కువే వచ్చాయి. కాయ మీడియం సైజు ఉన్నా కానీ చిన్న చిన్న తనులైతే ఎక్కువ వస్తాయన్నమాట. ఇవి పెద్ద తనులుగా ఉన్నాయి. పర్వాలేదు, ఈసారి బాగానే కోసాను. చూసారా, హాఫ్ కట్ అయిపోయి వచ్చిన హాఫ్ ముట్టుకు బాగా వచ్చాయి తొనలు. దీనికి పక్కన సన్న పీసులు వస్తాయి కదా, అవి కూడా చాలా తీయగా ఉన్నాయి. మామూలుగా అయితే అవి చాలా చప్పగా ఉంటాయి, వాటిని పారేస్తుంటారు. వీటికి కొన్ని సన్న తొనలు కూడా చాలా తీయగా ఉన్నాయన్నమాట. పెద్ద తొనలు కాబట్టి కొంచెం తక్కువే వచ్చాయి. ఇంకా ఇవన్నీ ఇవ్వాల్సిన వాళ్ళకి అందరికీ ప్యాకింగ్లు చేసేసి అప్పటికే తిని అలసిపోయాం మేమిద్దరం. మేము అసలు ఆ పెద్ద తొనలు అస్సలు తినలేండి. కోసేటప్పుడు మధ్యలో కట్ అయిపోయినవి చిన్న పీసెస్ అలా వస్తాయి కదా, అవే తింటాం అన్నమాట. కోసిన వాళ్ళు ఎవరు తొన తినలేరు, అది ముట్టుకు గ్యారెంటీ. ఇవాళకైతే ఇదే వీడియో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.